우리 남편 멋지다. 오늘도 평소 수고하고. 인고 부부로 행복한 예? 삶을 살던 김씨 부부. 잘 다녀와. 사랑하는 아내를 두고 출장을 떠나던 김씨. 그런데 손님 다 왔습니다. 손님. 아니 손님. 그는 싸늘한 주검으로 발견되는데 건강하던 김씨가 갑작스럽게 사망한 이유는 무엇일까요? 평소 코골이가 심했던 김씨. 극심한 피로로 택시에서 자던 중 코골이로 인한 수면 무호흡증으로 사망에 이르게 된 것. 자기야, 오늘 많이 추웠지? 한편 놀란 가슴을 쓸어내리던 택시기사 박씨. 했어. 그런데 그 역시 싸늘한 주검으로 발견되는데 평소 아내와의 스킨십이 부담스러웠던 박씨. 여보, 과도한 심장박동 상태에서 수면에 들게 되고 코골이로 인한 심근경색으로 사망에 이르게 된 것. 코골이를 방치할 경우 수면 무호흡증을 비롯 이로 인한 고혈압, 뇌졸중, 발기부전 등의 증상을 야기할 수 있으며 이는 사망에까지 이를 수 있는 아주 심각한 질환입니다. 스노우 서클은 최첨단의 소리 감지와 골전도 기술을 통해 코골이를 정확하게 인식하여 미세 음향과 진동으로 미주신경을 자극해 당신의 코골이를 예방합니다. 스노우 서클로 수면의 질을 향상시키고 상쾌한 아침을 경험하세요. 코골이를 멈추는 최고의 해결책, 스노우 서클.